Dear students, very good morning to all of you. Welcome to my lecture 8. The topic is terminologies of file. What is the topic? Terminologies of file. Examination point of view. This is important for 5 marks. Right. In my last class, I said about file system and the difference between file system and database system, isn't it? With the help of diagrams, I explained those topics. Those are file system and database system. Right. Coming to the today's topic. The topic name is terminologies of file. Then file consists of 4 crucial components. Every file consists of 4 crucial components. Those 4 crucial components are nothing but data, field, record and file itself, a component of file, right? Then I will explain each one after another, right? Let us consider data. What is data? I already taught you about what is data and what is information in my early lectures, right? Then coming to data, data is nothing but raw facts. That means with the help of raw facts, we can't reveal the meaning. Until we arranged the data in a logical manner. Ante data ante manam cheppukunnam last classes lo raw facts ani cheppi. Kabatti aa raw facts nunchi we are having less meaning. Raw facts nunchi manaki etuvanti meaning raadu. Aa facts eppudaithe process kabadtayo, process kabadinappudu dani nunchi manam em cheyagalugutamo meaning ni acquire చేయగలుగుతాం, get చేయగలుగుతాం. కాబట్టి అది లాజికల్ గా, ఆ డేటా అనేది లాజికల్ గా ఒక ఆర్గనైజ్డ్ మేనర్ లో మనము దాన్ని అరేంజ్ చేసుకునేంత వరకు కూడా దాని నుంచి ఎటువంటి మీనింగ్ ని మనం ఏం చేసుకోలేము. వి కాంట్ గెట్ ఎనీ మీనింగ్. ఓకే, ఇట్ కన్సిస్ట్స్ ఆఫ్ ఓన్లీ లెస్ మీనింగ్. దట్ మీన్స్ వాట్ ఈస్ ద లెస్ మీనింగ్ ఇస్ నథింగ్ బట్ ఇట్ కన్సిస్ట్స్ ఆఫ్ ఓన్లీ రా ఫ్యాక్ట్స్. దెన్ లెట్ us consider which is called data. అన్నట్టయితే కనుక నథింగ్ బట్ కస్టమర్ నేమ్, ప్రొడక్ట్ నేమ్, రైట్, టెలిఫోన్ నెంబర్, అడ్రస్, డేట్ ఆఫ్ బర్త్, దీస్ ఆర్ ఆల్ నథింగ్ బట్ డేటా ఐటమ్స్. ఇవన్నీ మనకి ఏంటవుతాయి? డేటా ఐటమ్స్ అవుతాయి. కంప్యూటర్ లో మనకి డేటా అనేది మనము మీన్స్ సింగిల్ క్యారెక్టర్ ని కూడా మనం ఏం చెయ్యొచ్చు, డేటాగా మనం ఏం చేసుకోవచ్చు, రికగ్నైజ్ చేసుకోవచ్చు. And for example, data is in different forms, isn't it? Data anedi maniki different forms lo untundi. Data anedi alphabetic ga undochu, data anedi numerical ga undochu, data anedi special symbols lo undochu. Ante means data is in different forms. For example, capital A, 5 forward slash, ila data anedi డిఫరెంట్ ఫార్మ్స్ లో ఉండడానికి పాసిబిలిటీ ఉంటుంది. అలాగే డేటా అనేది మనకి డేట్ ఫార్మాట్ లో కూడా ఉండొచ్చు. ఫర్ ఎగ్జాంపుల్ 1908 2020, ఇలా డేట్ ఫార్మాట్ లో కూడా డేటా ఉండడానికి పాసిబిలిటీ ఉంటుంది, రైట్? కాబట్టి ఒక సింగిల్ క్యారెక్టర్ అయినట్టయితే ఒక
computer single character key it occupies one byte of space ante single character alphabetic a la ante means alphabetic form lo a aina sare numerical sambandhinchina 5 aina sare special character forward slash aina sare okay it occupies one byte in computer memory that means one byte is equal to 8 bits it occupies 8 bits right that means this is about data ante right data ante enti nothing but raw facts it has less meaning until it arranged in a logical manner then oka logical manner lo arrange chese enta varaku kuda data ki meeku meaning anedi undadu right eppudaithe daniki logical ga man arrange cheskuntamo appude data ki ento ostundi maniki oka certain meaning ostundi right data anedi different forms lo undochu data anedi మీకు ఆల్ఫాబెటిక్ ఫార్మ్ లో ఉండొచ్చు న్యూమరికల్ ఫార్మ్ లో ఉండొచ్చు స్పెషల్ సింబల్స్ లో ఉండొచ్చు కాబట్టి మనం ఎగ్జాంపుల్ గా తీసుకుంటే గనుక a తీసుకున్నా 5 తీసుకున్నా ఫార్వర్డ్ స్లాష్ తీసుకున్నా a అంటే ఆల్ఫాబెటిక్ 5 అంటే న్యూమరికల్ అలాగే ఫార్వర్డ్ స్లాష్ అంటే స్పెషల్ క్యారెక్టర్ ఇలా ఒక సింగిల్ క్యారెక్టర్ డేటాని మన కంప్యూటర్ లో స్టోర్ చేద్దాం అనుకుంటున్నట్లయితే గనుక ఇట్ ఆక్యుపైస్ 1 బైట్ ఆఫ్ స్పేస్ ని ఏం చేస్తుంది ఆక్యుపై చేస్తుంది That is all about data. Next one is the field. Then what is field? Nothing but field means it may be a single character avachu, leda group of characters avachu. Field ante enti a character or group of characters. A character or group of characters. It has a specific meaning. దానికి ఏంటి ఉంటుంది ఒక స్పెసిఫిక్ మీనింగ్ ఉంటుంది ఏంటండి గ్రూప్ అంటే మీన్ ఫీల్డ్ అంటే ఏంటి ఎ సింగిల్ క్యారెక్టర్ ఆర్ గ్రూప్ ఆఫ్ క్యారెక్టర్స్ ఇట్ హస్ స్పెసిఫిక్ మీనింగ్ ఇట్ హస్ స్పెసిఫిక్ మీనింగ్ దెన్ వాట్ ఇస్ ద పర్పస్ ఆఫ్ ఫీల్డ్ ఫీల్డ్ పర్పస్ ఏంటి ఫీల్డ్ పర్పస్ ఏంటి అన్నట్లయితే ఫీల్డ్ అనేది నథింగ్ బట్ to define and store data. Field deniki file systems lo teeskunte ganaka manamu file system processing file ane processing system dwara programming languages dwara manu oka file ni create cheskundam anukuntunnam ankonde oka file ni create cheskundam anukuntunnatayite aa file lo ee data items ni teeskundam anukuntunnamo aa data items manu em cheskovalsi untundi data types dwara manu em cheskovali డిఫైన్ చేసుకోవాలి ఫర్ ఎగ్జాంపుల్ మీకు సింపుల్ గా అర్థం కావడం గురించి స్టూడెంట్ అనే ఫైల్ నే తీసుకుందాం అనుకుంటున్నాం అనుకోండి స్టూడెంట్ అనే ఫైల్ నే తీసుకుందాం అనుకుంటున్నట్లయితే గనుక స్టూడెంట్ కి సంబంధించిన రోల్ నెంబర్ తీసుకుందాం అనుకుంటున్నాను నేమ్ తీసుకుందాం అనుకుంటున్నాను అలాగే స్టూడెంట్ కి సంబంధించిన గ్రూప్ తీసుకుందాం అనుకుంటున్నాను అలానే స్టూడెంట్ పే చేసే యాన్యువల్ ఫీస్ తీసుకుందాం అనుకుంటున్నాను ఈ 4 డేటా ఐటమ్స్ ని తీసుకుందాం అనుకుంటున్నట్లయితే గనుక ఈ 4 డేటా ఐటమ్స్ ఏ మనకి ఏంటి అవుతాయి ఫీల్డ్స్ అవుతాయి రోల్ నెంబర్ ని మనం ఏం చేస్తామో ప్రోగ్రామింగ్ లాంగ్వేజెస్ లో ఇంటిజర్ తో డిఫైన్ చేసుకుంటాం రైట్ అలానే ఎస్ నేమ్ ని ఏం చేస్తామో క్యారెక్టర్ తో డిఫైన్ చేసుకుంటాం అలానే ఎస్ గ్రూప్ ని ఏం చేస్తామో స్టూడెంట్ కి సంబంధించిన గ్రూప్ అంటే ఎంపీసీఎస్ ఆ ఎంఎస్సీఎస్ ఆ ఎంసీసీఎస్ ఆ తీసుకుందాం అనుకున్నట్లయితే గనుక గ్రూప్ అనేది కూడా క్యారెక్టర్ ఫార్మాట్ లోనే ఉంటుంది కాబట్టి దానికి కూడా ఏ డేటా టైప్ తీసుకుంటామో క్యారెక్టర్ తీసుకుంటాం అలాగే యాన్యువల్ ఫీస్ తీసుకుందాం అనుకోండి ఫీస్ అనేది కరెన్సీని రిప్రజెంట్ చేస్తుంది కాబట్టి రూపీస్ ని రిప్రజెంట్ చేస్తుంది కాబట్టి రూపీస్ పైస్ పార్ట్ ఉంటుంది కాబట్టి దాన్ని ఏం చేస్తాము ఫ్లోట్ లో తీసుకుంటాం కాబట్టి ఫీల్డ్ అనేది ఏంటి ఇట్ ఈస్ యూజ్డ్ టు డిఫైన్ డిఫైన్ చేయడానికి దాంట్లో డేటాని కెప్ట్ చేసుకోవడానికి మనం దేన్ని యూస్ చేస్తాము ఫీల్డ్ ని యూస్ చేస్తాం అంటే ఫీల్డ్స్ ఆర్ యూజ్డ్ టు డిఫైన్ and store data define and store data that is called field ante right kabatti field ante ardhamaind anukuntunnanu field ante enti it may be a single character or it may be a group of characters it may be a single character or it may be a group of characters kabatti సింగిల్ క్యారెక్టర్ అయినా గ్రూప్ ఆఫ్ క్యారెక్టర్స్ అయినా ఇట్ హ్యాస్ ఇట్ హ్యాస్ ఏ స్పెసిఫిక్ మీనింగ్
It has a specific meaning. దేనికి ఫీల్డ్స్ యూజ్ చేస్తాము? ఫీల్డ్స్ ఆర్ యూజ్డ్ టు స్టోర్ డిఫైన్ ఫస్ట్ ఆఫ్ ఆల్ డిఫైన్ అండ్ స్టోర్ డేటా. ఫీల్డ్స్ దేనికి యూజ్ చేస్తాము? డిఫైన్ చేయడానికి, స్టోర్ చేయడానికి. ఫీల్డ్స్ అనేవి మనం ఫైల్ సిస్టమ్ లో ఏం చేస్తామండి? యూజ్ చేసుకుంటాము. దట్ ఈస్ అబౌట్ ఫీల్డ్ అంటే. నెక్స్ట్ వన్ రికార్డ్. రికార్డ్ అంటే ఏంటి? రికార్డ్ అంటే నథింగ్ బట్ కలెక్షన్ ఆఫ్, అంటే మీన్స్ ఏ సెట్ ఆఫ్ వన్ ఆర్, అంటే మీన్స్ నథింగ్ బట్ రికార్డ్ మీన్స్ వన్ ఆర్ మోర్ ఫీల్డ్స్. వన్ ఆర్ మోర్ ఫీల్డ్స్ అరేంజ్డ్ ఇన్ ఏ స్పెసిఫిక్ మేనర్, అరేంజ్డ్ ఇన్ ఏ స్పెసిఫిక్ మేనర్ ఈస్ కాల్డ్ ఎ రికార్డ్. అంటే మీన్స్ వన్ ఆర్ మోర్ ఫీల్డ్స్ ఒక పర్టికులర్ మేనర్ లో అరేంజ్ కాబడినట్టయితే కనుక, ఒక డేటాని రిప్రజెంట్ చేయడానికి పర్టికులర్ మేనర్ లో అరేంజ్ కాబడుతున్నట్టయితే దాన్ని ఏమని చెప్పి కాల్ చేస్తాము? రికార్డ్ అని చెప్పి కాల్ చేస్తాము. అంటే మీన్స్ కలెక్షన్ ఆఫ్ ఫీల్డ్స్ లో ఉన్న డేటాని, మనం ఒక సింగిల్ రో లో ఉన్న కలెక్షన్ ఆఫ్ ఫీల్డ్స్ లో ఉన్న డేటాని మనం ఏమని చెప్పి కాల్ చేస్తాము? ఒక రికార్డ్ అని చెప్పి కాల్ చేస్తాము. అంటే ఫర్ ఎగ్జాంపుల్ మనము స్టూడెంట్ అనే ఫైల్ ని తీసుకున్నాం అనుకోండి. స్టూడెంట్ అనే ఫైల్ ని తీసుకున్నట్టయితే ఆ స్టూడెంట్ అనే ఫైల్ లో రోల్ నెంబర్ తీసుకున్నాము, అలాగే నేమ్ తీసుకున్నాము, అలానే స్టూడెంట్ కి సంబంధించిన గ్రూప్ అనే ఫీల్డ్ తీసుకుంటున్నాము, అలాగే ఫీజ్ తీసుకుంటున్నాము. ఫీజ్ తీసుకుంటున్నట్టయితే ఐఎమ్ టేకింగ్ రోల్ నెంబర్ యాజ్ 101, రైట్, నేమ్ యాజ్ సయన్, అండ్ గ్రూప్ యాజ్ బిఎస్సి MPCS, and fees some 19,000. This is nothing but a record. ఇదేంటి అవుతుంది? మీకు రికార్డ్ అవుతుంది. This is called a record. అంటే మీన్స్ కలెక్షన్ ఆఫ్ ఫీల్డ్స్ లో ఉన్న ఒక సింగిల్ రో లో ఉన్న ఎంటైర్ డేటా అంతటిని మనం ఏమని చెప్పి కాల్ చేస్తాము? రికార్డ్ అని చెప్పి కాల్ చేస్తాం. ఓకే, రికార్డ్ అని చెప్పి కాల్ చేస్తాం. దట్ ఈస్ అబౌట్ దేని గురించి? రికార్డ్ గురించి. రికార్డ్ అంటే ఏంటి? నథింగ్ బట్ ఐదర్ ఇట్ మే కంటైన్ సింగిల్ ఫీల్డ్ ఆర్ ఇట్ మే కంటైన్ సెట్ ఆఫ్ ఫీల్డ్స్ అరేంజ్డ్ ఇన్ ఏ లాజికల్ మేనర్ to represent what? To represent data. To represent data. Data ని represent చేయడానికి collection of fields ఒక logical manner లో గనక arrange కాబడినట్టయితే గనక, ఆ collection of fields లో ఉన్న ఒక single row లో ఉన్న entire data అంతటిని మనం ఏమని చెప్పి కాల్ చేస్తాము? రికార్డ్ అని చెప్పి కాల్ చేస్తాము. దీన్నే మనము టపుల్ అని కూడా కాల్ చేస్తాం. టపుల్ అని చెప్పి కూడా కాల్ చేయొచ్చు. ఓకే, రికార్డ్ కి అనదర్ నేమ్. నెక్స్ట్ వన్ ఫైల్. నథింగ్ బట్ సింపుల్ గా చెప్పాలంటే ఫైల్ అంటే ఏంటి? నథింగ్ బట్ కలెక్షన్ ఆఫ్ రికార్డ్స్. ఫైల్ అంటే ఏంటి? కలెక్షన్ ఆఫ్ రికార్డ్స్. దట్ మీన్స్ కలెక్షన్ ఆఫ్ రికార్డ్స్ అంటే నథింగ్ బట్ లెట్ us consider 102 ఇది బిఎస్సి ఎంఎస్సిఎస్ 20,000. 103 BSc MCCS some 21,000. This is nothing but these collection of records are called as file. This is called file, right? Means record means collection of records. Mean file means collection of records, right? That is, this is nothing but terminologies of file. A file consists of four crucial components. One is data,
and the one is field, the third one is record, and file itself is a component of file concept. And the last one is file, right? కాబట్టి ఫైల్లో ఈ ఫోర్ క్రూషియల్ కాంపోనెంట్స్ ఉంటాయి. డేటా అంటే ఏంటని చెప్పాను, సింపుల్లీ స్పీకింగ్ డేటా మీన్స్ రా ఫ్యాక్ట్స్. ఇట్ హ్యాస్ లెస్ మీనింగ్ అంటిల్ ఇట్ అరేంజ్డ్ ఇన్ ఏ లాజికల్ మేనర్. ఒక లాజికల్ మేనర్లో అరేంజ్ చేసేంత వరకు కూడా డేటాకి ఎప్పుడు కూడా లెస్ మీనింగ్ ఉంటుంది. ఎప్పుడైతే ఒక లాజికల్గా దాన్ని అరేంజ్ చేసుకుంటామో అప్పుడే డేటాకి ఏంటి వస్తుంది, ఒక మీనింగ్ వస్తుంది. అంటే మీన్స్ డేటా అనేది ఎప్పుడైతే ప్రొసెస్ కబడుతుందో, ప్రొసెస్ కబడి ఇన్ఫర్మేషన్ గా ఎప్పుడైతే అది కన్వర్ట్ కబడుతుందో ఆ డేటాకి ఒక మీనింగ్ వస్తుంది. ఓకే, డేటా అనేది మీకు సింపుల్ గా చెప్పాలన్నట్టయితే సింగిల్ క్యారెక్టర్ లో ఉండొచ్చు లేదా గ్రూప్ ఆఫ్ క్యారెక్టర్స్ లో ఉండొచ్చు. కాబట్టి సింగిల్ క్యారెక్టర్ లో ఉన్నట్టయితే కనుక కంప్యూటర్ లో సింగిల్ క్యారెక్టర్ లో డేటా కనుక ఉన్నట్టయితే డేటా అనేది డిఫరెంట్ ఫార్మ్స్ లో ఉంటుంది. డేటా అనేది క్యారెక్టర్ ఫార్మాట్ లో ఉండొచ్చు, న్యూమరికల్ ఫార్మాట్ లో ఉండొచ్చు, డేట్ ఫార్మాట్ లో ఉండొచ్చు, స్పెషల్ క్యారెక్టర్స్ లో ఉండొచ్చు. ఒకవేళ అది సింగిల్ క్యారెక్టర్ అయినట్టయితే కనుక కంప్యూటర్ లో ఓన్లీ 1 byte ఆఫ్ స్పేస్ ని ఏం చేస్తుంది, ఆక్యుపై చేస్తుంది. 1 byte మీన్స్ నథింగ్ బట్ 8 bits ఆఫ్ స్పేస్ ని ఏం చేస్తుంది, ఆక్యుపై చేస్తుంది. నెక్స్ట్ డేటా తర్వాత నెక్స్ట్ వన్ ఏంటంటే ఫీల్డ్. వాట్ ఈజ్ ఫీల్డ్ అంటే ఏంటి? ఫీల్డ్ అంటే ఒక సింగిల్ క్యారెక్టర్ కావచ్చు, గ్రూప్ ఆఫ్ క్యారెక్టర్స్ కావచ్చు, బట్ ఇట్ హ్యాస్ ఏ స్పెసిఫిక్ మీనింగ్ ఉంటుంది. ఫీల్డ్కి ఏంటుంటుంది? స్పెసిఫిక్ మీనింగ్ ఉంటుంది. ఫీల్డ్ అనేది దేనికి యూజ్ చేస్తాము? ఫీల్డ్స్, ఫస్ట్ ఆఫ్ ఆల్ ఫీల్డ్స్ నేమ్ చేసుకోవాలి, డిఫైన్ చేసుకోవాలి. డిఫైన్ చేసుకున్న తర్వాత దాంట్లోకి ఏం చేస్తాము? డేటాని ఏం చేసుకుంటాము? కెప్ట్ చేసుకుంటాము. ఫైల్ సిస్టమ్స్లో అయితే కనుక డేటా టైప్స్ ద్వారా, ప్రోగ్రామింగ్ లాంగ్వేజెస్ లో డేటా టైప్స్ యూజ్ చేసి ఒక ఫైల్ కి సంబంధించిన ఫీల్డ్స్ నేమ్ చేసుకుంటాము, డిఫైన్ చేసుకుంటాము. డిఫైన్ చేసుకున్న తర్వాత మనము ఆపరేటింగ్ సిస్టమ్ యూజ్ చేసుకుని ఆ ఫీల్డ్స్ లోకి ఏం చేయడం జరుగుతుంది, డాస్ అనే ఆపరేటింగ్ సిస్టమ్ ద్వారా ఆ ఫైల్ కి సంబంధించిన ఫీల్డ్స్ లోకి ఏం చేసుకుంటాము, డేటాని ఏం చేసుకుంటాము, స్టోర్ చేసుకుంటాము. అదే డేటాబేస్ సిస్టమ్స్ లో అయితే కనుక టేబుల్ క్రియేట్ చేస్తున్నప్పుడు, టేబుల్లో మనం ఏంటి డిఫైన్ చేసుకోవాల్సి ఉంటుంది, ఫీల్డ్స్ ని డిఫైన్ చేసుకోవాల్సి ఉంటుంది. ఆ ఫీల్డ్స్ కి డేటా టైప్స్ ని అసోసియేట్ చేస్తూ టేబుల్ క్రియేట్ చేసుకుంటాము. టేబుల్ క్రియేట్ చేసుకోవడం అయిపోయిన తర్వాత ఆ ఫీల్డ్స్ లోకి ఇన్సర్ట్ అనే డిఎంఎల్ కమాండ్ యూజ్ చేసి దాంట్లోకి ఏం చేసుకుంటాము, డేటాని ఏం చేసుకుంటాము, స్టోర్ చేసుకుంటాము. నెక్స్ట్ వన్ ఏంటండి, రికార్డ్ అంటే. రికార్డ్ అంటే ఏంటంటే నథింగ్ బట్ వన్ ఆర్ సెట్ ఆఫ్ ఫీల్డ్స్ లో ఉన్న డేటాని, ఒక సింగిల్ రోలో ఉన్న డేటాని మనం ఏమని చెప్పి కాల్ చేస్తాము, రికార్డ్ అని చెప్పి కాల్ చేస్తాము. ఫర్ ఎగ్జాంపుల్ మనం స్టూడెంట్ అనే ఫైల్ ని తీసుకుంటే ఆ స్టూడెంట్ ఫైల్లో మనకి స్టూడెంట్ రోల్ నెంబర్, నేమ్, గ్రూప్, ఏ ఫీజ్ అనే ఫీల్డ్స్ ఉన్నట్టయితే కనుక ఆ ఎంటైర్ ఫీల్డ్స్ లో ఉన్న ఒక సింగిల్ రోలో ఉన్న ఆ ఎంటైర్ డేటా అంతటినే మనం ఏమని చెప్పి కాల్ చేస్తాము, ఒక రికార్డ్ అని చెప్పి కాల్ చేస్తాము. రికార్డ్ టపుల్ అని కూడా డేటాబేస్ సిస్టమ్స్ లో రికార్డ్ ని టపుల్ అని చెప్పి కూడా మనం ఏం చేయొచ్చు, కాల్ చేయొచ్చు. దెన్ ఫైల్ అంటే ఏంటి? ఫైల్ అంటే నథింగ్ బట్ అలాంటి రికార్డ్స్, కలెక్షన్ ఆఫ్ రికార్డ్స్ ని మనం ఏమని చెప్పి కాల్ చేస్తాము, ఫైల్ అని చెప్పి కాల్ చేస్తాము. అంటే మీన్స్ ఆ ఫైల్ అనేది ఒక స్టూడెంట్ కి సంబంధించిన డేటాని కంటైన్ చేసే ఫైల్ అవ్వచ్చు, ఒక ప్రొడక్ట్ కి సంబంధించిన డేటాని కంటైన్ చేసే ఫైల్ అవ్వచ్చు, ఒక కస్టమర్ కి సంబంధించిన డేటాని కంటైన్ చేసే ఫైల్ అవ్వచ్చు, ఒక ఎంప్లాయీకి సంబంధించిన డేటాని కంటైన్ చేసే ఫైల్ అవ్వచ్చు, లేదా ఒక యూనివర్సిటీ తీసుకుంటే ఆ యూనివర్సిటీకి సంబంధించిన, స్టూడెంట్స్ కి సంబంధించిన ఫైల్ అయినా కావచ్చు. ఓకే, ఇలా ఫైల్ మీన్స్ ఇట్ కన్సిస్ట్స్ ఆఫ్ కలెక్షన్ ఆఫ్ రికార్డ్స్. ఫైల్లో మనకి ఏంటుంటాయి? కలెక్షన్ ఆఫ్ రికార్డ్స్ ఉంటాయి. ఆ కలెక్షన్ ఆఫ్ రికార్డ్స్ అనేవి ఒక సర్టెన్ ఫైల్ కి సంబంధించిన, ఒక కాన్సెప్ట్ కి సంబంధించిన డేటాని ఏం చేస్తాయి, మీకు రిప్రజెంట్ చేస్తాయి. ఆ డేటా అనేది స్టూడెంట్ అయినా కావచ్చు, కస్టమర్ అయినా కావచ్చు, ప్రొడక్ట్ అయినా కావచ్చు, ఎంప్లాయీ అయినా కావచ్చు, ఎనీథింగ్ ఇట్ మే బి. ఓకే, దట్ ఈస్ కాల్డ్ ఫైల్ అంటే, రైట్? దట్ ఈస్ టెర్మినాలజీస్ ఆఫ్ ఫైల్. థ్యాంక్ యూ.